네, 이 세상은 요란하나 하나님이 주신 이 아름다운 나무들 이 사과나무의 사과들이 주렁주렁 열렸죠? 이 세상은 요란하나 내 맘이 항상 편하다 구주의 뜻 준행하면 참 기쁜 복 내 것일세 이 세상은 늘 변하고 융악한 일이 많으나 추운 해를 생각하니 참 기쁜 복 내 것일세 이 세상이 괴락보다 하늘의 복 더 좋으니 내 맘과 뜻 모두 합해 저 천국만 향해 가네 아멘 아멘 하나님께서 아름다운 열매들과 과일들 또 푸른 하늘을 주셨네요 예, 너무 아름다운 이 초록 나무들 또 가을의 결실들을 맞이하는 저희들 되도록 하겠습니다 아멘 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 박막